హలో హాయ్ గుడ్ మార్నింగ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్రవంతి డైరీస్. అండ్ ఇప్పుడు టైం అయితే 6 అయిందనమాట, షార్ప్ 6. ఇప్పుడే స్నానం చేసి వచ్చాను. ఇప్పుడు నిద్ర లేచి వెంటనే ఫస్ట్ స్నానం అయితే చేసి వచ్చాను. పిల్లలు అయితే నిద్రపోతున్నారు, ఇంకా వాళ్ళు కూడా లేచిన తర్వాత వాళ్ళకి కూడా రెడీ చేయించాలన్నమాట. అండ్ మేము ఎక్కడికి వెళ్తున్నామంటే రవి వాళ్ళ ఊరికి అయితే వెళ్తున్నాము. అక్కడ పెళ్ళి ఉంది, రవి వాళ్ళ బాబాయ్ కొడుకుది నైట్ పెళ్ళి అనమాట. అండ్ ఇంకా ఇప్పటి నుంచి స్టార్ట్ అయితే కానీ ఒక 2-3 అవర్స్ పట్టదు మేము రెడీ అవ్వటానికి. ఈవెన్ నేను బట్టలు కూడా సర్దలేదు. అండ్ ఇప్పుడు వెళ్ళి బట్టలు సర్దేసి అండ్ రెడీ అవ్వాలన్నమాట. అండ్ మళ్ళీ కలుద్దాం, బాయ్. అండ్ ఇక్కడ రవి అయితే మొత్తం కార్ అయితే కడిగేస్తున్నాడు నీట్గా. అండ్ ఇక్కడైతే పిల్లలు నిద్రపోతున్నారనమాట. ఇంకెందుకు డిస్టర్బ్ చేయటం అని లేపలేదు. మార్నింగ్ నిద్ర లేచేటప్పటికి ఈస్ట్ నుంచి వెస్ట్కి, నార్త్ నుంచి సౌత్కి ఉంటారనమాట. అండ్ ఇక్కడ రవి కోసం అయితే పాలు కలుపుతున్నాను. రవికి బాగా దగ్గు వస్తుందన్నమాట. గత 2 వీక్స్ నుంచి లాస్ట్ టైం బెంగళూరు వెళ్ళాడు కదా, అప్పటి నుంచి బాగా దగ్గుతున్నాడు క్లైమేట్ చేంజ్ అయ్యి. దానికోసం ఇక్కడ మిరియాలు అయితే బాగా దంచేస్తున్నాను, బాగా పొడి చేసుకోవాలి. బాగా మెత్తగా పొడి చేసుకున్న తర్వాత ఈ పౌడర్ని ఆ పాలల్లో మిక్స్ చేయాలన్నమాట. పాలు అండ్ షుగర్, పసుపు బాగా మరిగించాలి. మరిగిన తర్వాత ఇంకా వడగట్టేసుకొని తాగేయటమే. అండ్ ఈ పాలైతే ఒక టీ గ్లాస్ అంత తాగితే సరిపోతుంది. మళ్ళీ ఎక్కువ తాగినా కూడా గొంతు మంట పుట్టుద్ది అనమాట. అందులో వేడి కూడా ఇద్ది. మిరియాలు, పసుపు 2 వేసాం కదా, ఒక టీ గ్లాస్ సరిపోతుంది. అండ్ నైట్ నిద్రపోయే ముందు తాగితే కొంచెం రిలీఫ్ వస్తుంది అనమాట. అండ్ మా ఇంట్లో ఎవరికైనా జలుబు చేసింది అంటే మాత్రం మేము అసలు ట్యాబ్లెట్ యూస్ చేయము. ఈ మిరియాల పాలు ఎక్కువ యూస్ చేస్తాం. ఈవెన్ పిల్లలకు కూడా నేను మెడిసిన్ యూస్ చేయను. అండ్ ఇంకా కిచెన్లో పని అంతా అయిపోయిన తర్వాత ఇంకా బెడ్రూమ్లోకి అయితే వచ్చాను, ఏం శారీ కట్టుకోవాలి అని చెప్పి. అండ్ ఈ శారీ అయితే తీసాను. అండ్ శారీ అయితే ఇది కట్టేసుకుంటున్నాను. కొంచెం కాటన్ బాగుంటుంది కదా సమ్మర్కి, అందుకే ఈ శారీ కట్టేసుకుంటున్నాను. హాయ్ చెప్పు. అండ్ ఇక్కడైతే మేము బయలుదేరాము. టైం అప్పటికి 10:30 అయింది. ఇంకా టిఫిన్ తినేసి వెంటనే స్టార్ట్ అయ్యామన్నమాట. అండ్ ఇక్కడ నేను, రవి, పిల్లలము అండ్ అమ్మ నాన్న వస్తున్నారు ఇక్కడ పెళ్ళికి. ఇక్కడ బుజ్జి పాప కూడా కొంచెం మూడీగా ఉందన్నమాట. ఆమెకు కూడా జలుబు దగ్గు చేసింది, అందువల్ల ఇంకా సైలెంట్గా ఉంది, యాక్టివ్గా లేదు అంతగా. అండ్ ఎండలు కూడా బాగా మండిపోతున్నాయి. మేము బయలుదేరేటప్పటికి 10:30 అయింది. కందుకూరులోనే ఒక 1 అవర్ అయితే తిరిగాము. 4 స్టాప్లు అనమాట. ఒకసారి మెడికల్ షాప్లో ఒకసారి, అండ్ పెట్రోల్కి ఒకసారి, అండ్ మళ్ళీ టైర్లో గాలి తగ్గిందని ఒకసారి, అండ్ మళ్ళీ ఇంకో షాప్లో అయితే ఆగాము. 1 అవర్ కందుకూరులోనే తిరిగాము. అండ్ 11:30, 12 అయిందనమాట కందుకూరు దాటేటప్పటికి. అండ్ మళ్ళీ పెళ్లి కూతురు వాళ్ళ ఇంట్లో మళ్ళీ ఒక 2 అవర్స్ అయితే ఉన్నాము. ఇంకా అక్కడ లంచ్ చేసుకొని మళ్ళీ ఇంకా ఊరికైతే వెళ్ళామన్నమాట. ఇద్దరి వైపు పిలుపు ఉంది, ఇంకా అందుకే వెళ్ళే దారిలోనే అనమాట పెళ్లి కూతురు వాళ్ళ ఇల్లు కూడా. అక్కడ చూసుకొని ఇంకా ఊరికి వెళ్ళాము. అండ్ ఇక్కడ నేను, రవి అయితే బ్యూటీ గురించి మాట్లాడుకుంటూ ఉన్నామన్నమాట. నేను రవిని డామినేట్ చేస్తున్నానంట అని రవి చెప్తూ ఉన్నాడు. అది ఒరిజినల్ వాయిస్ అలానే పెడదాం అనుకున్నాను కానీ కుదరలేదనమాట. అంటే సాంగ్స్ వస్తూ ఉన్నాయి, మళ్ళీ కాపీరైట్ క్లైమ్ ఇష్యూ వస్తుందని చెప్పి నేను అది పెట్టలేదు. ఒరిజినల్ వాయిస్ అయితే పెట్టుంటే బాగుండేది. అండ్ ఇక్కడ ఇద్దరు ట్విన్స్ ఉన్నారు చూడండి, ఎంత క్యూట్గా ఉన్నారో, ముద్దుగా బొద్దుగా. అండ్ ఇక్కడ ఈ పిల్లలతో అయితే బాగా ఆడుకున్నారు. ఒకడైతే ఫుల్ బాగా నిద్రపోతున్నాడు అనమాట, ఎంత డిస్టర్బెన్స్ వచ్చినా లేవలేదు. అండ్ ఈ బాబు అయితే మధ్యలోనే లేచేసాడు అనమాట. పూర్వి అయితే లేపేసింది, ఇంకా మన ఉయ్యాలు ఊపుతూనే ఉంది మేము ఉన్నంతసేపు. ఇంకా అసలు మా దగ్గరికి రాలేదనమాట. అండ్ ఇది నా ఉయ్యాల అని ఎక్కేస్తుంది అనమాట, కాలు పెట్టేసి. ఇంకెవరు టచ్ చేసినా ఒప్పుకోవట్లేదు. ఇక్కడ వాడిని జో కొట్టను, వాడి బొమ్మలు తీసుకొని ఆడుకొని అలా చేస్తూ ఉంది. ఎలా అయితే వాడిని అయితే నిద్ర లేపేసింది. అండ్ ఇక్కడైతే ఇంకా వాళ్ళు మంచిగా కూల్ డ్రింక్ అయితే ఇచ్చారు, అదైతే తాగుతున్నాను. ఎండలు ఎలా ఉన్నాయంటే మామూలుగా లేవు. ఎంత డిహైడ్రేషన్ అయిపోతుందంటే బాడీ అంత డిహైడ్రేషన్ అవుతుంది. ఇంకా కూల్ డ్రింక్స్ తాగినా, వాటర్ తాగినా అసలు అయితే దప్పిక తీరట్లేదు. అండ్ ఇక్కడ కూర్చొని కూల్ డ్రింక్ అయితే తాగుతున్నాను. ఇంక ఇక్కడ పూర్వి అయితే మాత్రం ఉన్న కొద్దిసేపు ఇంక ఉయ్యాల దగ్గరే ఉంది. చూడండి ఎలా జోగొడుతుందో. ఎలా అయితే పూర్వి అయితే వాడిని అయితే నిద్ర లేపేసింది, కానీ అసలు ఆడవలేదు, బాగా ఆడుకుంటూ ఉన్నాడు అనమాట ఉయ్యాలో పడుకొని. అండ్ ఇక్కడ చూడండి ఎంత బాగా నవ్వుతున్నాడో. బుడ్డోడు చాలా క్యూట్గా ఉన్నాడు అనమాట. మంచిగా నిద్రలేసి రీఫ్రెష్ అయిపోయాడు, మంచిగా నవ్వుకుంటున్నాడు. ఇక్కడ పూర్వి అయితే వాడిని ముద్దాడుతుంది అనమాట. చూడండి ఎలా ముద్దు పెట్టేసుకుంటుందో, బుగ్గ పట్టుకొని మరి ముద్దు పెట్టేసుకుంటుంది. అండ్ పూర్వి ఉన్నంతసేపు అయితే ఉయ్యాల ఊపుతూనే ఉందనమాట. ఇంకా అసలు కూర్చొని కూడా కూర్చోలేదు, ఆ ఉన్న అరగంట ఊపుతూనే ఉంది ఉయ్యాల. అండ్ ఇక్కడ పూర్వి వైపు వాడు చూసి నవ్వాడని చెప్పి ఆమె సంతోషం అయిపోయి క్లాప్స్ కొట్టేసుకొని నవ్వుకుంటుంది అనమాట. పిల్లలకి పిల్లల లాంగ్వేజ్ బాగా అర్థమైద్ది అంటారు.
మా స్ఫూర్తికి పిల్లలంటే ఏమి ఇష్టమో ఎంతమంది ఉన్నా బాగా ఆడుకుంటూ ఉంటుందన్నమాట. అండ్ వీడు పెద్దోడు అనమాట, వీడు చిన్నోడు. అండ్ ఇంకా అక్కడి నుంచి బయలుదేరాము ఊరికైతే. ఇంకా అక్కడి నుంచి ఒక 20-25 మినిట్స్ జర్నీ అయితే ఉంటుంది ఊరికి. అండ్ ఇక్కడ కొండలు అయితే కనిపిస్తున్నాయి కదా, ఈ కొండలకి దగ్గరగా ఉంటుంది మా అమ్మమ్మ వాళ్ళ ఊరు అయితే. అండ్ ఇంటి వెనకే ఉన్నట్టు అనిపిస్తుంది అనమాట కొండలు. చాలా బాగుంటుంది మార్నింగ్ టైంలో చూస్తే. అదే ఆడ పెట్టుకోవాల్సింది అది వేట దాని మీద పెట్టు పిల్లడు అరే తీరా అండ్ అక్కడైతే నలుగైతే పెడుతున్నారు. ఇంకా నేను కొంచెం వీడియో తీసి బయటకైతే వచ్చాను. బయటకు వచ్చేటప్పటికి అండ్ రవి పాప బయటే ఉన్నారు. ఇంకా వీడియో అయితే షూట్ చేస్తుంటే పాపకు చెప్తున్నాడు, అద్దో పిచ్చమ్మ అక్కడ ఉంది చూడు వీడియో తీస్తుంది అని చూపిస్తూ ఉన్నాడనమాట. ఆ పిచ్చి దద్దో అక్కడ ఉంది చూడంటే పాప నవ్వుతూ ఉంది. అండ్ ఇంకా నేనైతే ఇంకా పిల్లల్ని ఇంటికి తీసుకొచ్చేసాను. అండ్ ఇక్కడైతే పిల్లలు ఆడుకుంటూ ఉన్నారు. పూర్వీకి ఏమి ఇష్టమో ఆ హార్మోని పెట్టంటే సౌండ్ వస్తుంది కదా, టకటక నొక్కుంటూ ఉంటుంది. ఇంకా స్ఫూర్తి అయితే చెప్పబడలేదు, ఇంకా పిల్లలు ఉంటారు కాబట్టి అసలు నాకు కనిపించదు అనమాట. బాగా ఆడుకుంటుంది ఇక్కడికి వస్తే. అండ్ కొద్దిసేపు అయిన తర్వాత ఇక్కడ నవ్య అయితే మెహందీ అయితే పెడుతుంది. స్ఫూర్తికి బాగా ఇష్టం. స్ఫూర్తికి ఇష్టం లేనిది ఏమి ఉండదు, ఆమెకు అన్నీ ఇష్టమే అనమాట, బాగా ఇంట్రెస్ట్. ఇంకా పెట్టించుకుంటూ ఉంది. బాగా పెట్టుద్ది అనమాట. నేను పెట్టించుకుందాం అనుకున్నాను కానీ కుదరలేదు. నాకు పూర్వీతోనే సరిపోయిందన్నమాట. చాలా క్రాంకీ అయిపోయింది పూర్వీ అయితే. ఇంక నా వల్ల కాలేదు, అనవసరంగా వచ్చానే, బాగా ఇబ్బంది పెట్టాను పిల్లల్ని అనిపించింది ఈ ఎండలకి. అండ్ ఇక్కడ మెహందీ పెట్టడం అయితే కంప్లీట్ అయిపోయింది. మేము కానీ ఊరికి వెళ్తే స్ఫూర్తికి రవికి మాత్రం బాగా టైంపాస్ అయిపోద్ది. ఒక నాకు పూర్వీకి తప్ప ఇంకొకరి మొహం ఒకరు చూసుకోవాలన్నమాట మేము. అండ్ ఇంకా ఈ నైట్ అయిపోయింది, ఇక్కడ రెడీ అయితే అవుతున్నాము. అండ్ ఇక్కడ ఎవరి పాటికి వాళ్ళు రెడీ అవుతూ ఉన్నారు. ఇక్కడ ఈమె పేరు అయితే సుధా అనమాట. 24/7 కామెడీ. ఆ మాట తీరే చాలా కామెడీగా ఉంటుంది, మాట్లాడే తీరు. ఇంకా నేనైతే ఎప్పుడు నవ్వుతూనే ఉంటాను. అండ్ ఇక్కడైతే నేను రెడీ అవ్వడానికి పైకి వచ్చాను. ఫుల్ చెమట్లు అనమాట. ఎంత రెడీ అయినా నీళ్ళు పోసి తడుపుకున్నట్టే మళ్ళీ. అండ్ నైట్ టైం పెళ్ళికి కట్టుకున్న శారీ అయితే ఇదనమాట. ఎలా ఉందో నాకు ఖచ్చితంగా చెప్పండి. అండ్ పూర్వీ అయితే నిద్రపుచ్చేసి పైకి వచ్చేసాను. ఇంకా ముందంతా షూట్ చేద్దాం అనుకున్నాను, అసలు కుదరలేదనమాట పూర్వీతో. అందరు రెడీ అయిపోయి పెళ్ళికి వెళ్ళారనమాట. మేము నలుగురమే ఉన్నాం, రెడీ అవుతా కూర్చున్నాం అనమాట. ఇక్కడ జడయించుకుంటున్నాను. నాకు ఫ్రెంచ్ అంటే బాగా ఇష్టము, ఫ్రెంచ్ ఫ్లాట్. ఇంకా మోస్ట్లీ ట్రెడిషనల్ అంటే ఎక్కువ అదే ప్రిఫర్ చేస్తాను. అండ్ ఇంకా రెడీ అయిపోయాను, ఇంకైతే వెళ్తున్నాము. ఇంకా పూర్వీ అయితే నిద్రలేచి జస్ట్ నార్మల్ డ్రెస్ వేసాను. ఇంకా ఎక్స్ట్రా హెవీగా అయితే అసలు ఏం వేయలేదు ఈ ఎండలకి, ఎందుకని అసలు నేను తెచ్చినా కూడా వేయలేదనమాట. నాకు కానీ రవికి కానీ అసలు ఇష్టం ఉండదు హెవీ ఫ్రాక్స్ అయితే. ఇంతవరకు పూర్వీకి ఒక హెవీ ఫ్రాక్ కూడా లేదు, ఉన్నా అసలు వేయమన్నమాట. అండ్ ఈ వీడియో అయితే ఇంతటితో ఏం చేసేస్తున్నాను. నా వీడియో మీకు నచ్చినట్లే కనుక అయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేసేయండి. ఓకే దెన్ బై, టేక్ కేర్.